이번에는 고요한 밤, 거룩한 밤이라는 노래를 배워볼 텐데요. 악보에 고요한 가사 옆에 붙게 되면 4분의 3박자라고 되어 있어요. 아, 한 마디에 4분음표가 3개 있구나. 4분음표가 4개 있을 때는 4비트로 연주했기 때문에 4분음표가 3개 있으면 3비트로 연주를 해줍니다. 그래서 한 마디에 3개씩만 연주를 해주는거죠. 그래서 고요한 밤 이렇게 3개씩 거룩한 밤 전부 다운으로 연주를 해주고요. 자, 그러면 이제 고요한 밤, 거룩한 밤을 한 주씩 같이 연습을 해볼게요. 자, 먼저 3개씩 친다고 생각하고 준비 하나, 둘, 셋 고요한 밤, 거룩한 밤 자, 그 다음 두 번째 줄 2코드 잡고 하나, 둘, 셋 어둠의 둘, 셋 자, 그 다음 A코드 바꿔서 하나, 둘, 셋 무, 찐 밤 둘, 셋 자, 여기에 A7이 나오는 모든 구간은 7을 반드시 쳐주면 됩니다. 자, 그 다음 세 번째 줄 갈게요. 준비 하나, 둘, 셋 주의 부모 안가서 좀 빨랐죠? 자, 이제 네 번째 줄 좀 천천히 갈게요. 하나, 둘, 셋 감사 기도 드릴 때 네, 좋습니다. 그 다음 아랫줄 E코드 아기잘도 잔다. 준비 하나, 둘, 셋 아기잘도 잔다. 세븐, 둘, 셋 자, 그 다음 맨 밑에 해 하나, 둘, 셋 아, 아기잘도 잔다. 둘, 셋 제가 좀 마지막은 이런 식으로 연주를 지금 끝냈는데요. 자, 맨 밑에 보면 아기잘도 잔다. 둘, 셋 치고 마지막에 물결 표시가 있어요. 이렇게 아래가 물결 표시 그거는 여섯 줄을 팍! 팍! 칠하는 게 아니라 천천히 물을 흐르듯이 짜라라라라라라 해서 엔딩을 해주라는 거예요. 자, 맨 아랫줄만 쳐볼게요. 들어보세요. 하나, 둘, 셋 아, 아기잘도 잔다. 둘, 셋 이렇게 이 노래를 끝내달라는 겁니다. 자, 그러면 고요한 밤, 거룩한 밤도 멈추지 않고 처음부터 끝까지 가보도록 할게요. 준비 천천히 할게요. 하나, 둘, 셋 고요한 밤, 거룩한 밤 어둠에 묻힌 밤 아기잘도 잔다. 아, 아기잘도 잔다. 아, 아기잘도 잔다. 자, 그러면 고요한 밤, 거룩한 밤도 연습해보도록 하겠습니다. 고요한 밤